지화로 이름을 부르면 복잡하니까 그 사람 얼굴이나 성격, 특징으로 이름을 부르는 거야 그럼 너도 얼굴 이름이 있어? 응, 맑은 소리 내가 네 이름도 만들었다 나? 내 이름? 반짝이는 목소리, 들리진 않지만 보여, 느껴져 넌 음악할 때 제일 빛나 가장 멋져 그러니까 나 신경 쓰지 말고 프론트맨답게 작업 열심히 해 나 안심심해 소외감도 안 느껴 눈도 있고 심장도 있고 할 일도 있어